ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި އަޅުގަނޑުގެ ވާހަކަ ދުރާއި ގާތުން އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެމެރިކާގެ ސިޔާސީ ލީޑަރެއް ކަމުގައިވާ ހިލަރީ ކްލިންޓަން ވިދާޅުވެފައިވަނީ، މިނިވަންކަމަކީ ހަމަ ހުރެފަ ލިބޭނެ އެއްޗެއް ނޫނޭ. އެއީ ކޮންމެ ޖީލަކުން ވެސް އެތައް ގުރުބާނީތަކަކާއެކު ހާސިލް ކުރެވޭނެ އެއްޗެކޭ. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ މިނިވަންކަން ވެސް ވަނީ މަދު ފަހަރަކު ވެސް ގެއްލިފަ. ނަމަވެސް ގެއްލުނު ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ވަނީ އެތައް ފިލާވަޅުތަކެއް ލިބިފަ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތައް. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް ހިޖުރައިން 965 ވަނަ އަހަރު ޝަޢުބާން މަހުގެ 1 ވަނަ ދުވަހު އަޅުގަނޑުމެންނަށް ހޭލެވުނީ ވަރަށް ބޮޑު ނުރައްކާތެރި ކަމަކަށް. އާދެ، އިނގޭތޯ، ޕޯޗުގީޒުންގެ ގުރާބުތައް އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް އަރާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އަޅުވެތި ކުރުމަށް އަރައިގެން އައި. ނަމަވެސް އިނގޭތޯ، އަލި ރަސްގެފާނު ހުރީ ތައްޔާރަށް. އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ލަޝްކަރެއް ގާއިމް ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ލޯބިވާ އަނބިކަނބަލުންނާ ދަރިން ދޫކުރައްވާ ނުކުމެވަޑައިގެން. އާދެ، އަލި ރަސްގެފާނު ވިދާޅުވީ ކީކޭތޯ؟ އާދެ، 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 ދާނީ ޖިހާދުގަ، ވާންދެން ޝަހީދު ނޫނީ މޮޅު ކާމިޔާބުގައި ކިޔާ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މި ދިވެހި ފަސްގަނޑުގެ ދިފާޢުގަ ނުކުމެ ވަޑައިގެން. އާދެ، ނަމަވެސް އީދު މިސްކިތާ ހަމަޔަށް ވަޑައިގެން އިރު، ހަމަ އެކަނި ފަސްއެނބުރި ބަލާއިރު ހާދިމަކާ ބޮޑުވަޒީރަކު ފިޔަވާ އެހެން އެންމެން ވަލަށް ވަދެ ފިލާފި. ނަމަވެސް، އަންނާނެ ތީރެއް އުނޑެ ފެނިގެން އަމާޒު ވެގެންމެއަށް ގަންނާ ކުރެވި ބިލުން ފިލާނަމޭ، ފިލަންވާ މީހަކަށް މަނުވާނަމޭ ކިޔާ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މި ދިވެހި ވަޠަންގެ ދިފާޢުގަ އަލި ރަސްގެފާނު ޝަހީދުވެ ވަޑައިގެންނެވި. އާދެ، މި ހާދިސާއިން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފިލާވަޅަކީ ކޯއްޗެއްތޯ؟ އާދެ، ޙުއްބުލް ވަޠަންގެ މަތިވެރިކަން. އާދެ، ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ ގެންދިޔައީ އެތައް ލާއިންސާނީ ޢަމަލުތަކެއް، އެތައް ލާއިންސާނީ ޖަރީމާތަކެއް ހިންގަމުން. ނަމަވެސް މުޙައްމަދު ތަކުރުފާނުގެ ޒުވާން ލޭކޮޅު ހޫނުވެ އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖޭގެ ދިފާޢުގަ ލަޝްކަރެއް ގާއިމް ކުރައްވާ، ދުވާފަރު އަލިއަށް ދަންދަހެލުކަން ދެއްވާ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ނުކުމެ ވަޑައިގެން. އާދެ، ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރައްވާ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ، މި ދިވެހި ފަސްގަނޑު މިނިވަން ކުރެއްވި. އާދެ، މުޙައްމަދު ތަކުރުފާނު މިކަންތައްތައް ކުރެއްވީ އެބޭފުޅާގެ އެންމެ ގާތް ބޭފުޅުންނަށް ޒިންމާތައް ހަވާލު ކުރައްވައިގެން. އާދެ، މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވީ ކީކޭތޯ؟ މީހުން މީހުންނަށް ވާނީ މީހުން މީހުންނަށް ހެދީމައޭ. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެން އެނގިދަނީ ޒިންމާ ހަވާލު ކުރަން ޖެހޭނެކަން، ޒިންމާ މީހުން ކުރުވަން ޖެހޭނެކަން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތުން ސަލާމަތްވި ކަމުގަ ވީ ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އޭގެ ފަހުން ވެސް އެތައް ބައެއް އަޅުގަނޑުމެންގެ މި ދިވެހި މިނިވަންކަން ނަގާލުމަށް އައި. އާދެ، މަލާބާރިން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް އައީ ކިހިނެއްތޯ؟ ދިވެހި ވަޠަނަށް ނިސްބަތްވާ، ދިވެހި މަންމައަކާ ބައްޕައަކަށް ނިސްބަތްވާ ދަރިންތަކެއް ޣައްދާރުވުމުގެ ސަބަބުން. އާދެ، އެއީ ޝަމްސުއްދީނާ މުޙިއްދީން. މި ދެ މީހުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަށް ޣައްދާރުވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ގެއްލިގެން ދިޔަ. ނަމަވެސް މަލާބާރިންނަށް އިނގުނު އެއްފުޅެއް މަތިން ފުންމާލި ބަކަރި އަނެއް ފުޅެއް މަތިން ފުންމާލާނެކަން. އެހެންކަމުން އެ ދެބޭފުޅުން ވަރަށް އިހާނެތި ގޮތެއްގަ ކަނޑުފެއްތި. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެން އެނގިދަނީ ކޯއްޗެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަނަށް ޣައްދާރުވާ ބަޔަކު، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަނަށް ޣައްދާރުވާ މީހުންގެ ނިމުން ވަރަށް ހިތިވާނެކަން. އާދެ، ނަމަވެސް ދޮންބަންޑާރައިންނަށް މި ހުރިހާ ލާއިންސާނީ ޢަމަލުތަކެއް ބަލާކަށް ކެތެއް ނުވި. އެހެންކަމުން ދޮންބަންޑާރައިން 60 މީހުންގެ ލަޝްކަރެއް ގާއިމް ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަން ދެކެ، މި ދިވެހި ފަސްގަނޑު ދެކެ، މި ދިވެހި ފަސްގަނޑު ދިފާޢު ކުރުމަށްޓަކާ ނުކުމެ ވަޑައިގެން. މީ އެހާ ވަރުގަދަ ލަޝްކަރެއް ނޫން. ނަމަވެސް އެމީހުންގެ އޮތީ ނުގުޑާ ފަދަ އަޒުމަކާ، ނުގުޑާ ފަދަ ހިތްވަރެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގެ ދިފާޢުގަ ނިކުމެ ވަޑައިގެން، މަލާބާރީގެ ކޯއްޓާތައް ސުންނާފަތި ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އައްލާހު އަކްބަރުގެ ޝިޢާރާއެކު ދިފާޢު ކުރެއްވި، މިނިވަން ކުރެއްވި. އާދެ، މި ހާދިސާ ވެސް އަޅުގަނޑުމެން އެނގިދަނީ ޙިކުމަތި ޢަމަލިއްޔާ އަޅުގަނޑުމެންގެ ވިސްނުން ވާންޖެހެނީ މޮޅު ވިސްނުމަކަށްކަން. އާދެ، އަޅުގަނޑުމެން މިނިވަންކަމުން އެތައް ފިލާވަޅުތަކެއް ލިބިގެން އެބަދޭ. އާދެ، ޙުއްބުލް ވަޠަންގެ މަތިވެރިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެން ދޭ. އަޅުގަނޑުމެން ޖެހޭނީ އަޅުގަނޑުމެންގެ ޒިންމާތައް އަދާކުރާ، ޒިންމާ ކުރުވާ ބަޔަކަށް ވާން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ވަޠަނަށް ޣައްދާރުވާ ބަޔަކީ އަޅުގަނޑު ނުވާ ހިތި ނަތީޖާއެއް ލިބޭނެ ބައެއްކަން. އަދި އަޅުގަނޑުމެން ޙިކުމަތި ޢަމަލީ ހިންގަން އެބަ ޖެހޭކަން. އަދި އަޅުގަނޑުމެންނަކީ މޮޅެތި ރޭވުންތައް ނިންމާ ބަޔަކަށް ވާން ޖެހޭކަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި މިނިވަންކަން އަބަދުމެ ދެމި އޮތުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.